장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1단계. 필요한 도구 준비하기. 드라이버 세트. 새 배터리. 새 필터. 청소용 브러쉬. 마른 천. 2단계. 로봇 청소기 분해하기. 먼저 로봇 청소기를 뒤집고 배터리 커버를 찾습니다. 드라이버를 사용하여 배터리 커버에 있는 나사를 제거합니다. 배터리 커버를 조심스럽게 분리합니다. 3단계. 배터리 교체하기. 기존 배터리를 꺼내고 새로운 배터리를 장착합니다. 배터리를 정확하게 위치에 맞춰 넣고 배터리 커버를 다시 덮습니다. 나사를 사용하여 배터리 커버를 고정합니다. 4단계. 필터 교체하기. 필터는 로봇 청소기의 상단에 위치해 있습니다. 필터 커버를 열고 기존 필터를 조심스럽게 꺼냅니다. 새 필터를 장착한 후 필터 커버를 닫습니다. 5단계. 내부 청소하기. 청소기의 내부와 브러쉬 부분을 마른 천으로 닦아줍니다. 먼지와 이물질이 쌓이지 않도록 주기적으로 청소합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 6단계. 완료 후 점검하기. 배터리와 필터가 잘 장착되었는지 확인합니다. 로봇 청소기를 전원에 연결하고 정상 작동 여부를 확인합니다. 추가적으로 수리 전 견적을 요청하시면 더 정확한 정보를 제공받을 수 있습니다. 저희는 전화 없음, 이동 없음 서비스로 제공되므로 더욱 편리합니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.